입소 세탁기 에러코드 300에서 353번에 대한 조치법을 알려드리겠습니다. 에러코드 300에서 353번은 인버터에 문제가 생겼을 시 나타나는 에러입니다. 관리자 설정 메뉴로 들어가 주십시오. 컨피겨레이션 메뉴에서 인버터 메뉴를 선택하시고 정확한 기기의 유형과 공급 전압을 설정해 주십시오. 이후 전원을 껐다 켜 주십시오. 같은 문제가 계속 나타난다면 인버터의 교체가 필요할 수 있습니다. 네이버 대빨전 카페에서 자세한 내용을 확인해 주십시오. 또는 대빨전 카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대빨전 카페를 이용해 주십시오.